안녕하세요. 클래제의 리더 클라리네티스트 이시구라고 합니다. 제가 생각한 것보다 한 3배는 더 많은 것 같아요. 지금 약간 너무 깜짝 놀라가지고 지금 말이 안 나오는데 이렇게 많이 저희 클래제 연주 찾아와 주셔서 정말 감사드립니다. 먼저 저희 공연 시작하기 전에 저희 클래제에 대해서 짧게 설명해드릴 텐데요. 저희 클래즈는 5명의 젊은 연주자가 모인 파주의 클래식 앙상블 팀으로 올해 2022년 3월에 창단을 했습니다. 클래즈의 뜻은 클래식을 즐겁게라는 뜻으로 지어졌는데요. 말대로라면은 클래식을 즐겁게니까 클래즐이 맞는데 뭔가 클래즐은 발음하기 어려워가지고 이제 리을을 빼가지고 이제 클래즈로 짓게 되었고요. 그리고 또 원래 이 클래즈란 단어가 클래식 더하기 재즈의 그 합성어더라고요. 그 단어 2개가 합쳐진 단어인데 그런 것처럼 이제 클래즈가 재즈풍의 클래식, 클래식풍의 재즈 이런 거를 말하는 단어인데 저희 팀도 또한 클래식만 연주하는 게 아니라 가요, OST, 뉴에이지, 재즈 정말 다양한 이제 장르를 연주를 하기 때문에 그 단어의 뜻이랑 저희 팀이랑 또 성격이 잘 맞지 않나 생각을 합니다. 네, 그럼 이제 저희 클래즈 연주를 들어볼 텐데요. 아까 이제 음악 사선님이 이제 되게 설명을 잘 해주셨는데 연주가 끝날 때마다 이제 큰 박수와 환호를 해주시면 저희 연주자들한테 정말 큰 힘이 돼서 꼭 많은 박수와 환호 부탁드리겠습니다. 그러면 저희 클래즈의 연주자인 장민정, 박희진, 김시윤, 김윤경 연주자를 큰 박수와 환호로 맞이해 주시기 바랍니다.
번째로 들으신 곡은 모차르트의 아이네 클라이넨 아트 뮤직이라는 곡인데요. 그 곡의 1악장을 들려드렸습니다. 이 곡은 작은 세레나데라는 뜻을 가진 곡으로 어떻게 느낌이 어떠셨어요? 뭔가 이렇게 우울했나요? 밝았나요? 네, 감사합니다. 네, 밝고 뭔가 경쾌하기도 하고 우아한 이런 곡이어서 이런 고급 식당에서도 자주 나오기도 하고 뭐 아니면 지하철 화장실이나 아니면 뭐 드라마나 뭐 이런 호텔 로비나 이런 데서 정말 자주 들어보셨을 텐데요. 갑자기 퀴즈 들어갈게요. 자, 이 곡 누가 작곡한 거라고요? 오! 되게 똑똑한 분들이 많이 오신 것 같아요. 아, 네. 네, 이제 그 다음으로 들려드릴 곡은 생쌍의 더 스완을 들려드릴 건데요. 혹시 스완이 뭔지 아시는 분? 와. 왜 이렇게 똑똑해요? 전 이거 수학 몰라가지고 영어 사전 찾아봤는데, 네, 맞습니다. 바로 백조인데요. 이 곡은 생쌍이 작곡한 동물의 사육제 중 백조의 모습을 이제 음악으로 표현한 곡인데요. 이 곡을 이제 들려주기 전에 혹 여기 있는 악기 다 어떤 악기인지 아시나요? 오, 왜 이렇게 똑똑한 사람들이 많지? 너무 좋아요. 그럼 요 악기는 어떤 악기일까요? 네, 바이올린 맞아요. 바이올린 맞는데 요 바이올린 소리 한번 들어볼까요? 네, 감사합니다. 이렇게 아주 실력이 좋아요. 이렇게 갑자기 시켜도 다 저는 못할 것 같은데, 이렇게 갑자기 시켜도 이렇게 다들 이렇게 너무 좋습니다. 네, 이렇게 바이올린은 이렇게 아주 예쁘고 뭔가 이렇게 까랑까랑거리는 소리가 되게 매력적인 악기고요. 그리고 그 옆에 있는 바이올린이랑 비슷한데 조금 네 맞아요. 커요. 바이올린입니다. 그래가지고 요거는 또 어떤 소리가 날지 한번 들려줄 수 있으신가요? 네, 감사합니다. 첼로는 또 바이올린이랑 또 다른 매력이 있죠. 또 아주 중후하고 네, 아주 울림이 아주 좋은 악기입니다. 그리고 요 가운데에 있는 악기는 조금 유명한데, 네, 근데 피아노 중에서 이렇게 큰 악기를 브라보. 네, 좋아요. 그럼 피아노도 한번 소리 한번 들어볼게요. 감사합니다. 저는 이것만 들으면 저기 학교 그 쉬는 시간 종이 생각나가지고. 그 다음으로 요 검은 막대기. 네. 되게 다들 제가 사회를 볼 필요가 없을 것 같은데요. 너무 다들 잘 알아가지고. 네, 그럼 오보에도 한번 소리 한번 들어볼까요? 브라보. 제가 개인적으로 너무 좋아하는 악기인데요. 아주 멋있게 잘 불어주셨습니다. 그리고 이제 네, 이제 요 약간 괴상하게 생긴 요 악기. 이 악기 소리도 한번 들려드릴까요? 네. 네. 다들 어떻게
즉흥적으로 잘하는지 저는 이렇게 비행기밖에 못하는데 대단한 팀원을 둔 것 같습니다. 이제 모든 악기 소리를 들어봤으니까 저희 이 모든 악기의 소리가 합쳐진 생상이 작곡한 백조 들려드리겠습니다. 너무 좋았습니다. 잘 들으셨나요? 네. 지금 이렇게 저희 여러 대의 악기들 중에서 이 백조를 표현한 악기가 어떤 악기였을까요? 네, 맞아요. 이렇게 좀 이렇게 두드러지게 나오는 악기를 이렇게 솔로라고 하는데 이 곡의 주인공이죠. 이렇게 멋지게 백조를 표현해준 우리 박희진 첼리스트한테 박수 한번 부탁드리겠습니다. 네, 이제 그 다음으로 들려드릴 곡은 림스키 코르사코프 맞나요? 림스키 코르사코프? 네, 이름이 길어가지고. 네, 림스키 코르사코프가 작곡한 왕벌의 비행인데요. 이 곡은 오페라 술탄의 왕제의 이야기 중에 이제 2막 1장에 나오는데요. 이 곡은 아까 이제 되게 아름답게 들려줬던 그런 백조가 벌떼한테 공격받는 모습이랑 그 벌떼의 그 아주 막 우웅거리는 그 모습을 이제 표현한 곡인데요. 이런 급박한 상황을 묘사한 음악을 이번에는 제가 클라리넷으로 한번 묘사를 해보겠습니다. 그러면 림스키 코르사코프가 작곡한 왕벌의 비행 들려드리겠습니다.
바들바들 떨리는데 네, 감사합니다. 벌써 1부 마지막 곡인데 이 곡은 마스네가 작곡한 오페라 타이스란 곡인데요. 그 타이스 오페라 중 2막 중에 1장과 2장 사이에 나오는 곡으로 화려하게 이렇게 막 자기 맘대로 이렇게 놀기만 하던 타이스가 수도승 아타나엘의 설득에 흔들리는 마음을 아주 감미롭게 표현한 곡인데요. 이 멋진 곡을 예쁜 바이올린 소리로 1부 마지막 곡 들려드리겠습니다. 그러면 마스네가 작곡한 타이스의 명상곡 들려드리겠습니다.
저희 이제 인터미션인데요. 10분 동안 이제 편하게 쉬시고 이제 2부에 뵙겠습니다. 네, 여러분. 아, 네, 여러분 푹 쉬셨나요? 네. 저희 모여라 악기 해석 2부 이제 시작을 할 텐데요. 2부는 1부랑 조금 다르게 1부는 완전 이제 클래식 공연이었는데 2부는 조금 유명한 곡들로 클래식이 아닌 유명한 곡들을 저희가 꾸며봤는데요. 2부 첫 순서를 꾸며줄 곡은요 아주 유명한 곡이죠. 해리포터 다들 아시나요? 네. 그래서 그 해리포터 존 윌리엄스가 작곡한 해리포터 OST를 들려드릴 건데요. 중간에 이렇게 막 해리포터 이렇게 듣다가 약간 마법 나갈 것 같은데 그러면은 외우셔도 됩니다. 뭐 주문 뭐야 긴 거 윙가디언 레비오사 막 이런 거 네, 그런 거 외치셔도 되니까요. 해리포터 즐겁게 들어주시기 바랍니다. 그럼 2부 첫 곡 시작하겠습니다.
네, 조금만 더 했다가는 악기에서 마법 나가는 줄 알았습니다. 네, 이제 그 다음으로 들으실 곡은 오시마 미치루라는 일본 작곡가가 작곡을 한 곡인데요. 바로 카자뷰에라는 곡인데 이 곡은 아마 여기 계신 성인분들은 조금 다 아실 것 같은데 되게 유명한 영화였어요. 웰컴 투 동막골이라는 영화 OST로도 나온 적이 있고요. 그리고 세계적인 소프라노이신 조승미 선생님께서 이제 바람이 머무는 날이라는 제목으로 앨범을 내서 또 유명해진 곡이기도 합니다. 이 곡을요, 제가 개인적으로 좋아하는 아주 서정적이고 추억이 생각나게 하는 그런 소리를 가진 오보에, 바로 오보에 솔로로 들어볼 텐데요. 오시마 미치루가 작곡한 카자뷰의 두 번째 곡으로 들려드리겠습니다. 네, 잘 들으셨나요? 네, 오보이 소리 너무 좋죠. 네, 아주 감동적인 연주였던 것 같습니다.
이제 벌써 저희 공연의 마지막 곡만 남겨두고 있는데요. 아쉽지 않으신가요? 다행이네요. 저만 아쉬운 줄 알고 얼마나 마음이 졸였는지. 네. 그 마지막 곡에 이제 끝나고 나서 이제 또 이런 아쉬움을 달래줄 또 그런 순서도 준비되어 있는데요. 아시죠? 마지막 곡 끝나고 그 앵으로 시작하는 그 전잘 그거를 크게 외쳐주시면 이제 또 그런 공식적 마지막 무대라는 거는 뒤에 뭐가 있다는 거죠. 네, 공식적인 무대가 끝나고 이제 또 재밌는 무대가 준비되어 있으니까요. 네, 큰 환호와 박수 끝까지 부탁드리겠습니다. 네, 이제 저희 공연의 마지막 곡을 들려드릴 텐데요. 저희 클래즈가 마지막으로 들려드릴 곡은 지금 계절이랑 되게 잘 어울리는 곡이라고 생각을 합니다. 네, 맞아요. 히사이 시조가 작곡한 바로 썸머라는 곡을 들려드릴 텐데요. 이 곡을 이제 피아노의 솔로와 이제 저희 클래즈의 앙상블로 들려드리면서 마지막 순서 공식적인 마지막 곡 썸머 들려드리겠습니다.
앵콜로 인해서 저희가 또 아주 특별한 앵콜곡을 들려드릴 수밖에 없게 됐네요. 저희가 진짜 이제 마지막 앵콜곡으로 들려드릴 곡은요. 작은 별 아시죠? 예. 이거 누가 지었을까요? 모차르트. 알았지? 대단하다. 네, 이 작은 별을 들려드릴 텐데요. 원래 작은 별이 어떤 멜로디였죠? 한번 들려줄 수 있어요? 네, 이렇게 그냥 되게 아주 아기자기하고 깜찍한 이런 작은 별이 저희 앵콜곡 무대에서는 변신을 합니다. 그래서 작은 별이 변신을 하는데 그 변신한 작은 별을 저희 클래즈의 색깔로 들려드리겠습니다. 그럼 마지막 앵콜곡 작은 별 들려드리겠습니다.
클레즈의 무대가 다 끝났는데 어떻게 잘 들으셨나요? 네. 다음에도 이제 또 공연하면 많이 보러 와주실 거죠? 어떻게 보면 이게 저희의 첫 데뷔 무대라고 볼 수 있는데요. 어떻게 하다 보니까 원래 보통은 이렇게 창단 연주회를 하고 나서 이렇게 무대를 가지게 되는데 저희 팀은 어떻게 이런 또 좋은 기회가 생겨가지고 창단 연주하기 전에 이렇게 좋은 무대를 가졌는데 앞으로 이제 저희가 파주에서 활동하는 팀인 만큼 더 이거보다 멋지고 재밌는 프로그램으로 많이 찾아뵙도록 할 테니까요. 많이 저희 이뻐해 주시고 많이 저희 연주할 때 보러 와주시면 정말 감사하겠습니다. 지금까지 클레즈였습니다.